ఉందా? పెట్టుకోండి, సీట్ బెల్ట్ పెట్టుకోండి. సీట్ బెల్ట్ పెట్టుకోవాలి. మీకు కదా అంటే సీట్ బెల్ట్ పెట్టుకుంది కదా, అంటే సీట్ బెల్ట్ ఇది కాదు. సీట్ బెల్ట్ అంటే ఇది కాదు, ఇట్లా కాదు. సీట్ బెల్ట్ ఇట్లా అనుకొని ముందుకు అనుకొని ఇట్లా పెట్టుకోవాలి. దిగాలి, పెట్టుకోవాలి. సీట్ బెల్ట్ పెట్టే అవగాహన లేదు మీకు. సీట్ బెల్ట్ పెట్టే అవగాహన లేదు. అంటే కాదు ఇదే తెలుసా. సీట్ బెల్ట్ ఇప్పుడు పెట్టుకున్నావా? ఇప్పుడు పెట్టుకోలే కదా, పెట్టుకోలే. ఫస్ట్ టైం సీట్ బెల్ట్ పెట్టుకోవాలి. డ్రైవర్ గారు ఖచ్చితంగా సీట్ బెల్ట్ పెట్టుకోవాలి. మీ పక్కన కూడా చెప్పాలి సీట్ బెల్ట్ పెట్టుకోవాలి. మీకు సీట్ బెల్ట్ పెట్టుకో అవగాహన లేదు. మెడల్ పెట్టుకుంటారు మీరు అంతా సీట్ బెల్ట్. మీకు అలవాటు లేదు కదా, అలవాటు లేదు కదా. మీకు సీట్ బెల్ట్ అలవాటు లేదు కదా. ఉందా మీకు సీట్ బెల్ట్ అలవాటు ఉందా? ఇప్పుడు సీట్ బెల్ట్ పెట్టుకో తెలుసా మీకు? తెలియదు. మరి కారు ఎందుకు నడుపుతున్నారు మీరు? మీకు సీట్ బెల్ట్ పెట్టుకోవచ్చా? పెట్టుకోవచ్చా మీకు అసలు? మరి పెట్టుకోండి, మరి నేర్చుకోండి ఎలా పెట్టుకోవాలో. చెప్పాం కదా మీ డ్రైవర్, మీ పక్కన కూడా మీరు కూడా పెట్టుకోవాలండి సీట్ బెల్ట్. నెక్స్ట్ టైం మీకు ఫైన్ వేస్తా. లాస్ట్ అండ్ ఫైనల్. ఓకే, సీట్ బెల్ట్ ఖచ్చితంగా కార్ ఎక్కినప్పుడు సీట్ బెల్ట్ పెట్టుకోవాలి.